Mamit vision chung kwa te chi bai fek ule weni ogase som pali pathian ni ania tuna hian mamit gate bula kanu meka kan pia luka son e mamit khupui chung le mamit district hua pa pol shang shang intel khom ten national highway 44 a tuna hian e engir theima pal tlang theilawin antang chat meka ti chuanin he kung dang tu te hian ogase som pahni ma a kung hi atlang lo chuanin kung kan dangang ti in karma salam khan tu chua an lo siam ve to boka ti chuanin vo in ni thleng hian chanchin e kung atlang ani ti sha tala ni lo awangin antang chat ta ani tuna hianin a muna kalin enge an din mun ti te in biak na te an nei me ka chungte chu kan han ngai chang ani tuna hianin e helai e pol in tel khom shai to shang shang te biang biak na hun hi kanun mang donani ole tuna hianin puchate ya kabula hian adinga ani hi mamit mexicap welfare president ani a ani hi zona tlem kan hanzo tanga he tuna po hianin
in mu ang hianin kong dan me ka niya he an ding chep chup me ya tu na hianin hemi kong dan chung chang a hianin eng anga ron ir chuak nge ani ti te he har sat na in to dan chung chang te hi min shil the yang em chul the ya a tu na ni a hei kan har sat na chu mi pui in kan sofek o me a kan kong chari tuk te le sulaya kan kong thar a kong noi sok te mayang bazar thang sulaya le min rei to lu tuk thian fai lawa an om te song te so kan mutan na te ani a tin adam pui chu dap so inkar kong chelo tuk te kan wa ni e zon na le mi pui ta na a him na tura ta na tia ruwa mana sia mi kan ya chuani na ni le hemi mexico welfare lo po kha le thei dang dang ang chi kha eng eng tinge in ni ti kha min han shi le lok ta che mamit truck owners association te mamit truck driver association ti te tin taxi owners te khang hote le tuna hian thalai mami thalai hote le hian tuna hian inzom khomin ti hian ro manna kan siam ani ani le chung house tuna hian in ron thok chuak ve kem tin in tho hau nu te acha in in support ton chave kem tuna hian thok chuak ve ka tuna hian member tapo kan thakhop ma kan lung rolin kan chang rol tha e chuan in hei tuna po in lo kan run kala hmuna thian in in lo duty a in lo me ka ni a eng tia ring e tang han helai hmuna han inom tole ni ni le anik ni khat ni ni le jan khat hong bel kan nom to chuan in enge tuna han in in base se enge nga te kan nem enge a update te yang be kha e kan han she chak de le kamin shil thei chuan tuna hian ni a hei tuna kan soi tu te thalai pol atang tele kan soi tu te dang ten resolution hi tuna hian siamin kan boi pui me ka kong hi tlang pat thei se kan du thu sam ber ani a tin kan tum lo ang dewin thil te local ve a tuna sian kong so la block le ani a khua rel thil ani a ai chu kan soi lok thei bi kan lo tuna sian lei amin thar le a tin kai mani ho po ina kan vat lo reng ani a lai po son in ni a tuna hian MLA tele DC tele an tuna hin in biak na kan lei le mek don ani a tuna hian in kabula hian in truck driver association lamte tro an advisor le an president kabula han pu mak tele pu abrahama an oma ani hi zona tlem kan zot velenga i nge hey mexico te taxi te chang chang motor kami a welfare ang chite o khatya ang khatuna hanin ka han kum kwala ni atin truck drivers lampanga hian inge he motor lian de ule tle ma lot la sang de te ni khata khan har san na han to bi riau te in neem tuna nh 44a dan chung changa hian tuna hian kong lui lama kal an rem ti box si lo motor lian tan kal la oma chuan sumo te hian thei tokin an thei chin chin an han service a amara chu tuna hian mi puitan po him to lowa chuwang chuan kong thar hi tlang ngei se kan dua hemi tlang hi chuan keini motor lian lampang po eng motor chi po akal thei dona hemi awang hian kong thar hi tlang ngei turin kan dua tun huna hian chumi tur chuan thei top suin helai nornan hian roadblock hi kan siam ani ale hello mame ti chuan in zo chhun zom zeli la he kan shat angin e tuna fur khwa ani a tuna po amin bel ti ang kha kan thu shat kha ani zel ta e chu ta chuan in a thok tulam pang en tir nan a then fai na thok tu tur ang te kha e ratna company te kha an nit a mo phur tu an ni chia lau ti te kha ni khala in ka ra kha e mi shil fya theyang em kan chang le me nga ke man helai kong hi amin zong zong pai fai tu re chuan an tho tur chu ani lowa amaro chu englai po in motor akal tlang thei tur ani ti he ro chu e kan riat dan ani wangin englai po tlang thei tur hian kan be se ya chu chu hei jun thla atangin thla ni chuang e motor atlang thei to lowa a thok tu te ni sela e dc lam le mla lam te point poinge mozat anthil ton en pui to muna ke ni po kan tel thowa chutiang chuan ani lain anin tia mangin an thok lei theilowa chuwang chuan a muna te kalin thok ngor turin kanin vil ani tuna hian e motor reng chi po kal tlang reng thei se kan du dan ani e
อันนี้ชวนินเอคอมพานีที่ทหุ่นสูงสุดตัวนั้นอาเจ้าตัวเงี้ยอะไรเจ้าเราอันทหุ่นสูงให้กลุ่มลิชวงอาเจ้าตัวรักที่อันนี้อามาเราชุนตัวนั้นเฮียนกลุ่มสอมปนีนะอันนี้ตัวเออาเอสติเมตเตปอรีไวซ์เซลอันนี้อ่ะตัวนั้นเฮียนชุมีวังชวนกันเอเมเลียนะอาศัยชัวเลตโตอันนี้อ่ะตัวนั้นเฮียนเดซิมบาร์ท่าอาเจ้าตัวรักไงอันนี้ตัวนี้สุดๆตัวนายนินเองไงจานเมกอันนี้ที่นายมอดรอไงจานเมกตัวนี้เองเอินเบย์เสียฉลามเงี้ยนี่ยังฉลามไม่ตัวกันนั้นเบย์เสียพุทธะลองหักพุทธเบย์อันอุตรอไปเลยลุกเลยนี่ไหมข้าจะทำไม่ลงนี่ไม่ลงผมลองบ่กันดิบบงดิ้งชุกเสียผมลงตีเลยไหมจวนขวดชนท่านบีข้ากำลังไหวสามแบบเซ็งวะเออทุเรียนละโกโลกโดนละมีโกโลกสาวเราให้มีเลยก็อันตัวตัวไอ้แกอันสับกันโกโลกโมโรอันไอ้ก็โดนชวนกันปมทีนั้นนี่โดนนี่อันนี้เราช่วงก็โดนเขาอุ้มเสียมให้เนี่ยเฮ้แต่ดีซีเตเอเมเลเตเริ่มชันหุ่นนะกันตีลายโดนนะอะไรเลยโดนตานี่ยังบาดเจ็บกันไหมเราก็โดนข้าเริ่มตีไหมเราก็โดนหันปมมีละโกโลกไม่อยู่ละที่ช่วงกันโผล่ซุยตังโดนนะหลงชุดเตียงชวนอันนี้กันตีชินกันตีชินกันตีเตียงอัศน์ป้าฟตีขันง่ายเหล่านี้ขโมอันอ้ายโอ้ยตากออกมาเออกินโต้กับมินง่ายอ่ะเออชุดวางชวนอินมี SDYM กันนี่อ่ะยังไงกันไงดันเนี่ยกันเอาไว้จากที่พวกข้าหลังซื้อใช่ละเนี่ยอันอ้ายวันอะไรวันดานเนี่ยถ้าไรอ่ะข้าอันกันตีไม่เย็นตีที่พวกข้าอันใส่เท่าอันนี้ชวนอันใส่เท่าใส่โดนเงี้ยอย่างนั้นใส่โดนตัวเสือน้ำมันหมกคุณได้แล้วก็มาตัวโอเคกิดหมกคุณนั่นละตูนะมินดาอันนี้ยาทิ้งขาหมกคุณนะขาอันบานเชียงไปอ่ะโดนอันนี้ขโมยที่ชวนสุดท้ายวันอินพัวชวนกันสุดาที่มาที่สุดเท่าเนี้ยอันนี้อันหลงดาตัวชวนกินที่อันสารหมกอันดูคนลูกน้ำหมดอันนี้แกอันสารกันตอนนี้ตอนนี้ขันพูดตอนนี้ชุดชุดที่กันเริ่มงั้มตาขาดันติดตามชวนที่ก็เป็นไม่ตอนนะเขาไม่รู้มีเอ็มสืบดูเด็กกันเอ็มข้าขาดันติดไม่ยังอันนี้เราจะนี่เราต้องโดนจงหรือวะข้าดีไหมอันนี้ก็ต้องเตรียมตีข้าตั้งไงจ้าตั้งไงจ้าสู้สู้เลยสู้เลยเนี่ยอย่างนี้หมดข้ากันไม่เลี้ยงไงไอ้วันดินคันนี้บุญนะคือเนี่ยอันสารบลูทวนบอกคุณมาติดตาที่ทวนกันพวกมันไม่ดอมไอ้นักเรียนเขาตุ๊กตุ๊กนี่ผมก็เจ้าเฮ้ยผมเจ้าเฮ้ยอ๋อตุ๊กตุ๊กอุดิ้งแล้วก็เราแต่นี่ไม่ยังติดข้านี่อันเลข้าอย่างนี้ก็จะหิมบุญนั่นแหละแต่ถ้าตุ๊กตุ๊กนี่ดีซีเลยเอเมเลนดีอ่ะอันนี้ไอ้วันกินต้องโดนดิบอกก็ทานช่วงกินอีดงอ่ะอีดงเจียเงินอันปมเด็กปีนังอันปมไงง่ายตัวนี้เขาเป็นชั่วโมงมาอันปมหันกินกันมาให้เตียงเฮียนมาลางสู่ตุ่นปีนังดิไม่ยาผมเสียชวนเขามีพลังตุ่นปานินไอ้สุดท้ายก็ต้องสุดท้ายสุดท้ายเนี่ยก็ต้องสั่งด้วยก็มินทันรัวแล้วก็โดนรัวลิ้นออฟฟิเชียลเลยอินคอลออฟทูอินปวนเวอร์รอชุกพูดังอันนี้ไม่รู้มั้ยอันนี้ชุกข้าชวนินหมดไม่ยังพวกเธอข้าถ้ามีข้ากับพมไหมอัตติดีสิเลยเอเมเลไออินก็ต้องเอตีกับกันต้องเออัตติเปียแล้วมาข้ากันผมพูดเสียงรอข้าทุเด็ดคือเต้าข้ามินเลยสักเวช่วยกันที่พวกกันโคโลเดียร์ข้าจะมินเดียร์สักเวทุ่งเซล่าเดี๋ยววาร์บัลรีโมทเราข้ามเดี๋ยวอันมานี่กูด่าให้สุขฐานังที่เห็นเราอินอินโม่ที่กระดงว่าอันไอโอินกระดงว่าให้ทีนมีเส้นหนึ่งสายสองเวทุกคนละก็โดนโตซึ่งก็กูด่าหลุดโตชวนมึงสายเนี่ยด้วยหนังเรื่องก็กูก็ละโตโดนละโลป่าเสียขยะเฮียไงสายตัวนี้ดูจงก็สายเทเรื่องเป๊ะปั่นตั้งอาบมอญละตั้งให้ตั้งหมดตะปนด่าละเสียแต่ละกันไงทันเวนะน้ำบากันเรื่องเราจะกันเรื่องของเรื่องมันชอบใส่ตั้งเงี้ยเครื่องไก่บ้าหมกคนบ้านเดียวกันดีสิแหละเอเมเลเตอร์ไอโอ้ย
ไปโยรู้นี่เนาะเจ้าพี่มานี่ข้าเข็นเลยข้าเข็นทางนู้นละเอาคุปปี้นี่ไว้พี่ไอ้ประคัดดิซี่ประคัดนู้นละพี่เจ้าพี่ล้มเลยไอ้ประคัดฟ้ากินมาเลยผมเจอกันละกันละเชียงเลยข้าพี่ข้าพกไปเลยแล้วไงผมพกเจอห้าละลายอะไรเจ้าพี่ประคัดกินไปอันนี้นะประคัดทำอาชีพนะประคัดชาติอะไรข้าพกไปดูหลอมเนี่ยเสียเสียโดนนั่นเนี่ย อันเดียสกันเชื่อไอ้หนังเขาว่าตัวเชื่อเชื่อตัวเชื่อเราไม่รู้เชื่อเรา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 เ
อันต่อไล่ยินกี่นี่หรอหวานนะนะเข้ามาประเทศนี้นะก็ลงทุนกันเสียหายนี่จะใช้วิธีนะจะเป็นยังไงจะชวนพวกเราทำธุรกิจ
ทียนบุกันชนะอีลงรัวตะกินอีพอลเป็นลงรัวขาทีนมามิดิสทริกมีปุ๋ยมามิดิปุ๋ยไม่นี่หรอวะมามิดิสทริกมีปุ๋ยคนมีท็อปเป็นแม่มันนี่วันนี้ยังกันเอ็มกันเอ็มเจจงอ่ะเต้ลองทุกคนสุยาทีนกันเบลตัวเอ็มเล่ปุ๋ยจระพอเห็นมีซัพพอร์ตเอ็มเอ็มบ้าทีนที่ฮาร์มาบ้านี่ที่พอตียาทีนอันนี้ช่วยกันลองมารวมมันเองกิมที่พอมีเสียมสักอ่ะคงกันบล็อกตรงนี้นี่ส่งปฐุมอินเดนีสร้างในส่งนี่ปฏิโอกาสขานกันบุตรนี้เนี่ยข้าตาพ้นไอ้โจ้เร่งรุนฉุกขาติดชวนอันนี้เขาอินรบมันเฟ็ดไฟตะกันเสียมาเทียนคงกันดูตามไปกันเสียให้อวยลำปังกันเข้าตู้เต้นไปพอเรื่องรบมันเฟ็ดไฟตะกันเสียมไปกันเชงอันนี้ติดชวนกันดูตามนังขานไหลตั้งอันนี้มารถสู้มอเตอร์เต้นดูตุกันเต่าที่ตุเรนตีนพี่จะไล่คงให้เจ้าเลตัวนี้กันทีอะจุงก็พอจุงนี่จานาพอดาร์ลีดาร์ลส์ต้องขัดนั่นตัวกับคุณพอดีเต็นกันว่ากันว่าวีลากันเอ็นะจีนอ่ะพอกันเอ็นนี่ที่ชนนี่จานขันคงจะเดือดร้อนจนไปฟ้าอะมาเราจู่ตุกินเจียวกันเสียดังขันรัวอรุณสุเลตาเตียงขันกันไปสิยังงินคงให้ตั้งงินมัมชัชชี่อะไรมาเสมากันส่งชิมชิบันนี่ตัวนั้นรันมินเลตาพอนี่เสไปเตปโอเจ็ดเดียวเตปโอเราสมต่อตรงถึงชิมะเฮงไปมาโซนละอันนี้อัดปินเราอัดลังเราฟังว่าเฮียนมากันโซนเราหมดกันติงตีกับเราว่ามากันโซนเอ็มมาจู่วังชวนมีไฟนี่เฮียนมีปุ๋ยเตะอินเปียงเตะพอครั้งเตะเลยกันเอ็มเจเอเตะอินพายเล็งตังดุงะวิธีการอาศัยส่งช่องช่องเตะโอนส่งช่องเตะขัดยังส่งช่องเตะโปขันไว้เนี่ยมินชอบป้ามินสปอร์ตยินก็ตั้งอาฟอร์ตยังเช่นคนสปอร์ตเตะโปขันต้องเท่าจุงส่งช่องจุงอาจวนลมถูกันสวยนี่ที่จวนไว้เนี่ยเฮียนอัตราเรือจอดกงอัตราเรือจอดเตะกันในที่ตัวเรียนตีนเฮียนรีสิวส่งเตะเซมิกันป้าซะจุงเตะจูกันเอเมลิโกปีฮีกัดเชียร์กับดีซีจุ่ยนั่งทุกวันกัดเชียร์สุดตัวลงไม่ยังอ่ะจวนกันเอสดีซีนี่หรอกกัดเอสดีเอสดาร์ผู้ว่าชวนเฮียนมินดอนสักไม่โดนนี่จู่อินจิเนียร์ไอซ์ลันเซอร์เลียนะเอเมเล่ไวซ์เชียร์แมนโรดแอนด์อินฟราสตรักเจอร์ดีเวล็อปเมนต์บอร์ดกัฟเมนต์ออฟมิซูรัมสับซิกเนชั่นแนลไฮเวย์44A บล็อกคอลออฟจงจางเงินนะกับผู้กันเดียวนะฮีมินที่เราสินสักชวนที่สมปทุมทารีบสันนิษฐานอินดินนิซิงดาร์ละอัตรางะมิเชลไฮเวย์44A กันบล็อกชูคอลออฟอันยังปักขัดนะดับโชเลดัมปุยบาซาร์ไกมิเชลไฮเวย์44A คงติงไปไฟนันเฮียน JCB ปานีเอสคาเวเตอร์ฮิตาจีปานีทรัคปารุมินดาสักตัวนี้กันเงินอ่ะเจปานีนะดัมปุยคงรีเพร์โชเลสักตะกะทออันนี้ถือนานเฮียนกันเอ็มเลเฮียนสักตะกินมินไงตัวเสียละอัตวันนี้ชวนกงโปอมเจนีตะกะมินลกสักตูรินกันเงินอันนี้กันเงินอ่ะเจดามปุยเลดับสุอินการะเฮียนมอเตอร์ตานอ่ะวางอ่ะควอลจินเต้นฮาร์สันอันโตลูกนานอันโตลูกนัตูรินฟูร์ปุยชงเฮียน JCB 24 hoursอาตุนหุนก็ติดตัวรินออนคอลมออามินดาสักตัวรินกันเงินอ่ะเจ้เฮงกันดีลนั่นแหละกันเงินเฮงกันดีลนั่นแหละกันกงเสียมไล่เมฆที่กันเอ็นซีเซลดอนนี่กันดีลนั่นฮีอ่ะถอดถึงเราอันนี้ชวน NH44A บล็อกเลยอันนี้ยังบล็อกชุนซอมเลยอันนี้ยังมาเมดิสิกตาในถอดไปวานัลริมรัวตาPresident Mami District Truck Owner Association KLL Thangmoy President Mami District Chalai Paul Lal Trazuala President Mami District Welfare Abraham Lal Nunsaga President Mami District Driver Association Lal Ramliana President Mami Pickup N207 Owner Association Tehian Ming Pan Sain Ani Paul Din Ayo In กันสวยที่ส่วนตัวไหนกันช่วยตัวเฮียนินเฮรอนบล็อกที่ออฟฟิเชียลในคอนอฟนี่ทีมเฮียนควรสักเซล่ะที่ส่วนกุดกันแบงโดนเดียช่วงกันห้องพันโดนในกองการก็เนี่ยเนี่ยส่วนพอฟังเตะมาหลักอะไรมีปุ่มมามีดิสทริกมีปุ่ยเตะ
เอทอมนะอาวังเตลิสุรการเตลิกันเอ็มเอลเลเต็นเอจักตะกับมามินลักสักอาวังเตลิกันนิ่งนุ่งหัวนะอาวังอภัยนี้อ่ะเตียงเกียร์กันเพียงฮีเราคุยเอ็มเอ็มมาจู่ฟังชวนอภัยนี้อ่ะเฮียนอีกันสุรการละกันเฮาดูเต็นจักตะกับมามินลักสักโดนอาวังเละอภัยนี้อ่ะเอ็นเตียงเงี้ยอ่ะอันนั้นเทตูรินนิสอมปฐุมทารีตสานิสอมฮีปนิอินเรนเนียจังอ่ะอภัยนี้เที่ยงอ่ะเอมามมามิดเนชั่นแนลไฮเวย์44A มามิดไดยาอีกันบล็อกจูอีน้อมตะกินตะโกนออฟเอะไรให้ตัวนักเรียนนกบุลาเฮียนมามีดิสทริกชลัยพอลประธานเกลทั้งโมยาโอมาตินตุนลูกอาคารินกันทันเชียดานินเอรถบล็อกฮีโกลออฟเชอันนี้ที่กันเชียอันนี้เฮียนินเฮมีรถบล็อกซุงซังโกลออฟอันนี้นะชันเตะสุรการลำเตะเอ็นทุนไอตัวที่เนี่ยนะอันนี้ดูดานซุงซังเตะอันนี้เบียกเบียกเตะเอ็คิมซังตะกินเออจูเลติจินเตะมินฮันสุยสักเซราชางเอกันโอมะนี่กันเชียชื่อวังคันโอกาสที่สองปฐุมin rin ni e sang ni som ni pa ni atang khan mamit le dap chuin kara national highway 44a leimen in kong hnopin tla tawangin e road block te kan nei ania ti chuan e heng road kong te kan block awang hian mamit mi pui tele mamit district mi pui tele hetlai highway kong zoa e zongten har sanna engaw chen kan tok ti kan phria eng pochuni sila kong thra kanai don wang ani ti kha kan hria ta e heng e kan block chante po hi kan thada turani ti kha milo hriat sakula e har sana kan siam chewa po in ngai dam kan dila chuti rule ro chuan e thinlung zong sunga mami district mi pui tele hetilai national highway 44A kong mang ei zong tu ten support na min thlom na zong sunga lom thu kan suya a begin e phai leng tlang dung te e motor ai jong tele motor nei tu te e association sang sang khan ho khan min thlope me ma tin khu thlang lam pang pon e support te po min pe ya han chu a te po lom thu e kan so ya ti chuan vein som pali e yoga sang ni som ni le pa ni pathian ni e tlai dar li le minute som li e vel kha minute som li khan e tilai ya e kan rot ka kong kan pin chan tele khatiang jong song te call off e alo ni thei na chan chu e tilaiya sarkar ten e kan du le kan be sei te ti lo tin e min ti ema tin kan du per chu kong tlang khan ya atlanga ti chuan extension po an ti mek lain e khoril chen in aron no ping lia amar chu ma kan son tho tho wa hengte pai pai fai har sa to don lova khangte po kha bi pui te po in e kan min sia thiam puya ma kan son leni ti kha no sia sak turin kan ngem chewa e ti chuan e sarkar lam ai win pu a chuana kan sdu sadar in e khatiang khan e por sang sang mamita mamit district chalai pol te mamit district a lirthai ejong tele lirthai nei tu intel khom sang sang ten e ngun taka kan ngei tuan niin sarkar kan be seite te ti lothin sak min tiam taka wangin ni tiang kan local of ta ania kan all of kan call of na chan e tlang pui te bi pui ten min shet pui tu ra kan du chu
ตัวนั้นส่วนไฮเวย์ดัมปุยบาซาร์ไกเล่ดับสินค้าลีมินาฟังก์กงปิงโซเทนไฟนี่ที่นั้นเจซีบีปนีเอ็กซ์คาวเวตอร์ปนีเตเล่ทรัคปารุกอัตันตัวนะอันไปที่นี่ตูรินสกอร์กันดีมานะทินปนีน่าจะวันกงลุยอีกัน existing road ค่ะสมิโซสุรการิกันเมเลเตปกันเมเลเตเลสุรการ์เดนสักตะค่ะเสียมชาตินี้ที่นั่นตูรินมาเมลักปุยตูรินอันนี้เตรียมปุ๊กค่ะทินอาปฐมนาจวนดับชัวเลดัมปุยอินคาราซอนโคลจินเตนเลยมีนาฟังาฮาร์สันนันตัวลูกนั่นตูรินและเชียร์นันตัวลูกนั่นตูรินขัดยังคันรังตะกามอเตอร์ตังเตหนูชวนอีที่นั่นตูรินZCB ปักขัด24 hours ในดูรัชูลหุ่นหุ่นอะไรงะก็เทิดตัวอังคารดับมินเตียมปะกะซึ่งเทวังส่วนเกนีปะกันล้อมเอ็มมาอย่างไฟเนียเฮียนเฮงกันเองกันรถบล็อกตัดกันรถบล็อกเทปะกันคอลออฟตานีที่ค่ะกันหันสวยนี่กันล้อมโอ้อันนี้ชวนนินตัวนักเรียนให้นักตุกไอเดียเตอันนี้อ่ะซึ่งจงจ้างอาจารย์ฮาร์สันนาอมระวังตัวตัวนักงรถบล็อกกันโกลอฟ้าเฮียนอมระเวงมาฮาร์สันนาอมตัวระวังชวนคงเรียกจังเห็นตัวนักงานละลังไอชีตีนันยังตัวโอ้ชูสวยตักอังคันขอรับเชียนนาวังินตัวนักงานไฮวิจุกันฮาร์สันนาลายบกันตั้มฟักเลี้ยงรนทะเลอ่ะชูวังเตวังชวนนินเทนไฟมันไวเนียนต่อสิโลวังินเล่รัวเตตักตากับวังคันกงลุยอ่ะกันหลังไงตอนตานี่โอ้ที่ชวนนี่ท่านยินดีชุนซ้อมเลยละเฮ้ยมามีดิสทริกบิ๊กมามีข้ออ้างเจ้าปนี่ละวินกงจุงจ้างอาเฮียนินฮาร์สันนักการโตนี่อะไรโตเฮ้ยเมียข้อจินมีไม่เปียละมาหน้าทุกอมเตะที่ช่างช่างอ่ะฮาร์สันนี่มินเทนเนมโตเอ็มเมย์เฮ้ยมีจุงจ้างอาเฮียนินนังมามีมันไงดันชิมชิมเฮ้ยมินเชลเทมก็ล้อไหมเนี่ยมามีดิสทริกก็กงจะสังกงเฮอเบกินที่ national highway 44เตะตัวนั้นเฮ national highway 108มันเรื่องการมิงเตปอนทลากันอีกอเบกิน national highway บิ๊กกันส่วนงะ national highway ฮีอันเบรกท็อปแล้วเราเชี่ยวมาเซมาวิดิสติกมาปุ่ยเตียนกันมังจังไก่เอ็มเอ็มไม่ยาติดชวนติดไล่ยึดชนะรถบล็อกเตปกันเสียมชันอังเดวันสุดท้ายดับดัมปุยบาซาร์ไกเลยดับสุอินคาระเลยมินเตโปโซอันนี้นึกตะการชวนอีกไม่มามีเงาเด็กมึงไงดานาชวนเอร์พอร์ตโรเตอันนี้เอโมคู่ติลังปังซิลจารังปังโรเตชนิเซชวนจอลการ์นี่ขัดใจชวนนินอันเทนไฟกระริงอันนี้อาชันซูกันคอมพานีรันนาคอมพานีเตียนอันท็อกเนปเอ็มมายาตัวนายนเพรสเซอร์เสียมลงเพลจูเตียนเลยวงค่าอินเช็ควุ้มเซ่ละงะฮาร์สันเลียนโซค่ะมินเทนเทโดนันเองจู่วังจวนกงฮีกันคอมพานีเตปอเฮียนอันไงท่าเล่มายากันเอเมเลตเล่อะไรน์ดีพาร์ตเมนต์ไฮเวย์ดีพาร์ตเมนต์เตปอเฮียนินเพรสเซอร์พอหันไปทิ้งมาเซ่อันท้องเนบเล่เนี่ยเฮียอัชันเนี่ยกันไงจู่มามีดิสทริกมีปุ่ยเตมินทำลงเลยอะจู่วังจวนตุนจกลูกพอเฮียนยังกงบล็อกอัจูกงทราดิสทริกกันในนี้ตัวฟังกันในที่นี้ตัวเฮียนบล็อกที่พอละไงไม่ใช่จู่ว่าที่พอชวนมามีดิสทริกมีปุ่ยเตะตัวนั้นน่ะสั่งเลือดสกะกันจันที่พอฮีอ่างไงเล่มาอย่าทิ้งกัน existing road ชั่วไม่ได้ไปให้มามีจู่ไปรับไปที่พอทิ้งคู่ตาคดลังลำไส้คดเทียร์ลำปังที่พอทิ้งพายลังตังตุ้งลำปังที่พอเนี่ยกงชาฟุ่มเฟ่ยกันในโลกเอ็มมาอย่ากันสดร่างกายแบบไฮเวย์พอที่เห็นอะไรนี่เสียจู่วังชวนตัวนั้นน่ะสายสกัดเรื่องไงสักลูกชวนตัวนั้นฮาร์สันเลียนโซกพอฮีอันดิสทริกมีปุ๋ยเลยลงฟ้าเตะเฮียนอันละกันละเช่นที่นี่ที่ให้สุรการเตะพอเห็นมินเฟียสักสิละอะไรคดีส่งข้ามีปุ๋ยเตะเนี่ยนะ NH44A รถบล็อกจงซางอ่ะชาติเนี่ยนั่นแหละเฮไลมุนจงซางเวียดอินกุมนักการันตีที่จะชูอันนี้อ่ะที่ชูอันนี้ตัวนักการันชาติตักอังคาร NH44A รถบล็อกจูโกลโอฟันิตาอ่ะไม่รถชูตัวนักเฮียนินคงให้
ชาติกินอะไรตั้งเหล่าที่ข้าเหล่าชะทาร์เลต้าอีละเลี้ยมินเบลเตอออมเริงอ่ะฟูร์ไลเตอันยากันที่ตัวข้าสุดท้ายส่วนนี้มามิดมีปุ่ยเตดิสทริกมีปุ่ยเตที่นั่นชะลายังปุ่ยนะกันเวทูเตกันที่ตูเตกันชาติปุ่ยโมตุตักซิตะกันหาส่วนหุ่นตุตักเมื่อที่ฮีชะทาร์เลอีละอาชาโอเมที่เฮงกงจงจางอาเจ้าเหล่าพ่อเฮียนมาส่วนตุตั้มตักกันเลยเนี่ยเฮงอาพ่อเฮียนนี่กันที่ตูกันมาอมเตกันที่ตูนี่อ่ะหลังเตฮิสุติเมชินละทินมีปุ่ยเตปุ่ยนสปอร์ตกันอินเปกชาที่อาหุ่นโตวิ่งวะสุดๆกันฉันลากอะไรนะอันนี้ที่ข้ากันหันเผาหลังเตลดูบกอันนี้กันโลเม่